ศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟัง อยู่ตี้วัดตี้วาเวลานี้ เจริญปอนศรัทธาญาติโยมต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกก็ลุกมาเหียเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟัง ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันจั๋นทร์ตี้ 12 เดือนเมษายน พุทธศักราช 2564 วันนี้เป๋นวันเดือน 8 เหนือ ขึ้น 1 ค่ำ ขึ้น 1 ค่ำ พร่ำว่าเป๋นวันจั๋นทร์ มาปะมาปบกับรายก๋านเสียงธรรมแสงอรุณ รายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน ออกอากาศ ณ ตี้สถานีวิทยุแห่งนี้เป๋นประจ๋ำ เวลาตี 5 เป๋นต้นไป สำหรับวันนี้ก็มีอยู่ 18 สถานี สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 อำเภอสันป่าตอง คลื่นธรรมะของชุมชนวัดห้วยตองสัก 98.75 สถานีตี้สาม เวียงป่าเป้าเรดิโอ 90.0 อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สี่ วิทยุคณะสงฆ์อำเภอฝาง FM 100.25 อำเภอฝาง จังหวัดเจียงใหม่ ห้า มนต์เสียงธรรม มนต์เสียงธรรม อำเภอแม่แจ่ม วัดบุพาราม 106.25 หก วิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดละปูน FM 103.75 เจ็ด เสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา 103.50 อำเภอกัลยาณิวัฒนา แปด วิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน 91.50 เก้า สีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน 92.50 10 เสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน FM 100.75 แล้วก็วิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด 90.75 สำหรับอำเภอฮอดนี่ เปิ้นจะปิดสถานีตั้งแต่วันนี้ไปจ๋นเถิงวันตี้ 17 ก็แจ้งญาติโยมตางอำเภอฮอดดอยเต่า ตี้ฟัง 90.75 เนาะ สถานีวิทยุชุมชนคนเหนือเขื่อน จะปิดสถานี 12 เถิง 17 อันนี้เฉพาะตี้ 90.75 สถานีตี้ 12 น่านฟ้าเรดิโอ 101.75 13 วิทยุชุมชนคนต้นน้ำ 104.50 โป่งน้ำฮ้อน เวียงป่าเป้า 14 แดนดินถิ่นล้านนา 103.50 อำเภอสันป่าตอง 15 ล้านนาเรดิโอ อำเภอสบปราบ จังหวัดลำปาง 95.75 16 สถานีวิทยุพระพุทธศาสนา การศึกษาวัฒนธรรม วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ FM 104.50 17 สถานีวิทยุวิทยาลัยสารพัดช่างลำปาง คลื่นเพื่อการศึกษาพัฒนาอาชีพ R Radio Network FM 103.0 แล้วก็สถานีตี้ 18 สถานีวิทยุ R Radio Network 99.50 วิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะ ลำปาง โดยคุณอนุพงษ์ ตาจินะ จากการประสานงานของท่านสมชาติ ชาตะปัญโญ วัดตุ้งโป่ง ก็ขออนุโมทนาตวย มาปะกั๋นแล้วบ่หื้อได้คลาดแคล้วเสียเวลา วันนี้นำเสนอสาระธรรมะหื้อญาติโยมตังหลายได้ฟัง อยู่ตวยกั๋น 1 ชั่วโมง ต๋ามปกติแล้วเวลาตี้ 104.50 จะเป๋นพระเดชพระคุณท่านเจ้าคุณพระสุวรรณเมธี เจ้าอาวาสวัดพระธาตุศรีจอมตอง เจ้าคณะอำเภอจอมตอง พระเดชพระคุณเข้ารายก๋านวันจันทร์ แล้วก็วันศุกร์ แต่เนื่องจากว่าโดยภารกิจหน้าตี้พระเดชพระคุณแน่นหนา ตางสถานีเปิ้นก็เลยเชื่อมสัญญาณ เอารายก๋านตี้อาตมาภาพดำเนินรายก๋านนี้ประคับประคองออกรายก๋านแตนไปก่อน ความสุขความสำเร็จเป๋นสิ่งตี้ทุกคนปรารถนา มนุษย์เฮาต่างก็ดิ้นรนขวนขวาย เซาะแสวงหาสิ่งตี้กึ๊ดว่าจะเพิ่มเติมส่วนตี้ขาดไปหื้อเต็มเปี่ยม เมื่อยังบ่ฮู้ว่าหนตางแห่งความสุขตี้แต๊จริงอยู่ตี้ไหน จะเข้าเถิงได้อย่างใด ก็จะต้องวนเวียนอยู่กับเรื่องทำมาหากิ๋น ก๋านแสวงหาความสนุกสนานเพลิดเพลิน เกียรติยศ จื้อเสียงเงินทอง องค์พระสัมมาสัมพุทธเจ้า พุทธองค์ทรงค้นพบว่า วิธีก๋านตี้จะเข้าเถิงความสุขตี้แต๊จริงได้นั้น ต้องเริ่มจากก๋านปฏิบัติ ก๋านดูจิต ทำจิตตั๋วเองหื้อนิ่ง เพราะสุขอื่นนอกจากความสงบนั้นบ่มี นัตถิสันติปรมังสุขัง ญาติโยมต้านตังหลาย ผู้ตี้ได้จื้อว่าเป๋นเจื๊อสายของบัณฑิตนักปราชญ์ คือผู้ตี้ฉลาดในก๋านสั่งสมบุญ ในก๋านทำความดี โดยก๋านบำเพ็ญตาน ฮักษาศีล เจริญภาวนา ด้วยสามอย่างนี้เป๋นหนตางไปสู่ความสุข ความเจริญ ความรุ่งเรืองของชีวิต ตึงภพนี้ภพหน้า บ่เต้าแต่นั้นก็ยังเป๋นเสบียงบุญ ตี้จะนำปาเฮาไปสู่สวรรค์ ยกจิตของเฮาหื้อสูงขึ้นไป จีวิตตี้บ่มีก๋านหื้อตาน ฮักษาศีลภาวนา ก็ไปสู่จุดหมายปลายตางบ่ได้ อุปมาเหมือนรถตี้บ่มีน้ำมันก็จอดอยู่ตี้เก่า เหมือนเฮือตี้บ่มีหางเสือ ก็ต้องลอยลำอยู่ก๋างทะเล จีวิตของผู้ตี้บ่ได้ประกอบความดี บ่ได้สร้างบารมีอะหยัง ก็บ่สามารถจะเข้าไปสู่ความสำเร็จความเจริญรุ่งเรืองในชีวิตได้ เหมือนกับนกตี้บ่มีขนตี้ปีก บินสู่ตี้สูงบ่ได้ บุญเป๋นบ่อเกิดแห่งความสุขความสำเร็จในชีวิต ถ้ามีบุญน้อย อุปสรรคก็นัก ถ้ามีบุญนัก อุปสรรคก็น้อย บุญเป๋นเรื่องสำคัญสำหรับชีวิตของเฮา ตี้ยังต้องเวียนว่ายต๋ายเกิด สร้างบารมีเปื้อไปเถิงจุดหมายปลายตาง เถิงตี้สุดแห่งตุ๊กข์ เข้าสู่ตี้สุดแห่งธรรม เหมือนเดียวกั๋นกับองค์พระสัมมาสัมพุทธเจ้า พระอรหันต์เจ้าตังหลาย ตี้เปิ้นได้ไปเถิงฝั่งปู๊นแล้ว สร้างบารมีตั้งแต่ตานขึ้นไป จะเล่าเรื่องหื้อญาติโยมตังหลายได้ฟัง เรื่องนี้เกิดขึ้นในอดีต เมื่อพระเจ้าพรหมทัตเสวยราชสมบัติอยู่ตี้กรุงปาราณสี มีเศรษฐีคนนึ่งจื้อว่าอินลิสะ เศรษฐีคนนี้มีทรัพย์เถิง 80 โกฏิ ทรัพย์ของเขานี่เป๋นมรดกตกทอดสืบต่อจากป้อจากแม่ในอดีต อินลิสะเศรษฐีเกยหื้อตานกับเนื้อนาบุญ แต่ก็บกพร่องในเรื่องของศีล ก็เยียะหื้อเขาประกอบไปด้วย เป๋นคนตี้มีโต้ษหลายอย่าง ตานแต๊เน่อ แต่ศีลบกพร่อง เกิดมาก็เลยเป๋นคนหลังค่อมหลังก่อง ต๋าเหล่ แล้วก็มีตุ่มเต๋มหัว นะ บ่เป๋นตี้ตั้งแห่งศรัทธา ใผหันก็บ่ได้เลื่อมใส เนื่องจากบุคลิกภาพของเขา ต้านเศรษฐีนี่บ่ดีเต้าใด มีความมั่งมี มีความรวยแต๊ ก็ทำหื้อคนทั่วไปบ่ฮู้ว่าคนนี้คือเศรษฐี เขาก็จะต้องเจ็บใจ๋ ขุ่นเคืองอยู่ในใจ๋ เมื่อถูกคนตังหลายล้อเลียนในรูปร่างอัปลักษณ์ของตน นอกจากนี้ต้านเศรษฐียังเป๋นคนตระหนี่ บ่ยอมหื้อทรัพย์ บ่ยอมบริจาคตานแก่วณิพกพเนจร นอกจากบ่หื้อใผอื่นแล้ว ก็ยังบ่ยอมบริโภคเครื่องใจ๊ ยังบ่ยอมใจ๊จ่าย เพราะกั๋วทรัพย์นั้นจะหมดไป ตรงกั๋นข้ามกับป้อแม่ของต้านเศรษฐี ซึ่งต้านหื้อตานมาโดยตลอด เป๋นตระกูลตี้หุมตาน หุมฮักษาศีลภาวนา เป๋นตระกูลใจ๋บุญว่าอั้นเต๊อะ ทำกั๋นมาเถิงเจ็ดชั่วอายุคน นะ เจ็ดเจ้นมาแล้ว เมื่อเศรษฐีอีลิสะได้ฮับต๋ำแหน่ง กลับบ่ฮักษาจารีตฮีตฮอยตี้บรรพบุรุษได้วางไว้ ต้านเศรษฐีได้สั่งหื้อมีก๋านรื้อโฮงตาน เผาโฮงตาน แล้วก็ขับไล่บรรดาวณิพกยาจกตี้มาขออาหาร มาขอตาน แล้วก็เก็บงำทรัพย์ไว้อย่างมิดชิด บ้านของเศรษฐีตี้เกยเหมือนสระโปกขรณี จุ่มเย็น เป๋นประโยชน์เผื่อแผ่แก่สรรพสัตว์ กลับก๋ายเหมือนสถานตี้ของบรรดายักษ์เปรตผีเสื้อตังหลายอาศัยยึดครอง วันนึ่งเศรษฐีไปเข้าเฝ้าพญาเจ้าเมือง ซึ่งเป๋นธรรมเนียมของเศรษฐีสมัยก่อนตี้จะต้องไปเข้าเฝ้าพญาเจ้าเมืองวันละสองเวลา ระหว่างเดินทางปิ๊ก ต้านเศรษฐีหันใส่คนบ้านนอกคนนึ่งก่ำลังนั่งดื่มเหล้า แล้วก็เคี้ยวกิ๋นกับแกล้มด้วยความเอร็ดอร่อยต๋ามลำพัง เศรษฐีก็กึ๊ดว่า เออ ถ้าจะจัดพิธีดื่มสุราหื้อโอ่อ่าเหมือนเศรษฐีทั่วไป ก็เก๋งว่าบรรดาหมู่ทาสบริวารจะมาขอดื่มขอกิ๋นตวย อันจะเป๋นก๋านสิ้นเปลือง เศรษฐีนี่ก็ สังเกตก๋ารณ์อยู่ห่างๆ ระแวดระวังบ่หื้อใผเดินผ่านมา ส่วนตั๋วเองก็เริ่มตี้จะรินเหล้าดื่มสุราอย่างตี้ใจ๋ใค่ลอง ป้อของต้านเศรษฐีนั้น เปิ้นไปเกิดเป๋นต๊าวสักกะเทวราช เพราะว่าเปิ้นทำตานนัก ตลอดชีวิตของป้อเป๋นไปเปื้อก๋านสั่งสมบุญล้วนๆ แม้พระพุทธศาสนายังบ่ได้อุบัติเกิดขึ้น แต่ต้านก็ตั้งใจ๋ทำความดี ธุรกิจก๋านงานตี้ทำควบคู่กับก๋านงานตั้งใจ๋ บุญก็เลยส่งผลหื้อได้ไปเกิดในสวรรค์เป๋นจอมเทพ อยู่ในสวรรค์จั๊นดาวดึงส์ ขณะนั้นต้านก็กึ๊ดว่า เอ๊ะ ลูกเฮาเนี่ย จะอยู่ดี จะทำบุญเหมือนเก่าก่อ ยังคงหื้อตานต๋ามแบบเบ้าโบราณอย่างตี้บรรพบุรุษเจ้นปู่เจ้นม่อนกั๋นทำอยู่ก่อนก่อ เมื่อต๊าวสักกะเทวราชได้ตรวจตราด้วยต๋าติ๊บ ก็ปบว่า บ่าเดี่ยวนี้ ลูกบ่าวตั๋วเองได้เผาโฮงตานไปเรียบร้อย โฮงตานตี้ป้อตั้งไว้ เอาไว้บริจาคแก่คนตุ๊กข์คนยาก นอกจากนี้ บ่เต้าแต่นั้น ลูกบ่าวตั๋วเก่าก็สั่งหื้อคนฮับใจ๊ ไล่วณิพกพเนจร ไล่ขอทาน หื้อหนีไก๋ๆ บ่หื้อมาใก้ ขอทานเหล่านั้นเขาเกยได้ สืบกั๋นเป๋นบ่ฮู้เจ้นคน จากรุ่นป้อรุ่นลูก เพราะเขาเกยมาตี้บ้านเศรษฐี เพราะว่าเขาเกยได้ เจ้นปู่เจ้นม่อนเกยบริจาคตลอด ฮอดมาเถิงเจ้นลูกนี่ เออ โดนไล่หนี เพราะยึดถือทิฏฐิอันผิด นอกจากจะมีรูปก๋ายตี้ขี้เหร่แล้ว ก็ยังมีจิตใจ๋ตี้บ่งดงาม เป๋นคนตระหนี่ถี่เหนียว พญาอินทร์คือต๊าวสักกะเทวราช คือเป๋นป้อของต้านเศรษฐีในอดีตชาติ ก็พิจารณาแล้วว่า เออ ถ้าบ่ลงมาดัดนิสัย ลูกบ่าวของเฮาจะต้องไปหม้อนรก ดีบ่ดีจะไปเสวยวิบากกรรมจากผลของความตระหนี่ ผิดศีลผิดธรรม ดีบ่ดีจะไปติดเหล้าติดยา ด้วยความฮักในลูกบ่าว ก็พิจารณาว่า เออ จะต้องไปทรมาน หื้อลูกเฮาเนี่ยกลับใจ๋ บำเพ็ญตานประพฤติธรรม จากนั้นต๊าวสักกะเทวราชก็เสด็จลงมาตี้โลกมนุษย์ ปลอมตั๋วเก่าเป๋นเศรษฐีอินลิสะ ก็คือหน้าเหมือนเดียวกั๋นหมด ไปเข้าเฝ้าพระราชา พระราชาหันว่าเศรษฐีมาผิดเวลา ก็เลยถามว่า ต้านเศรษฐี เป๋นจาใดวันนี้ต้านถึงมาผิดเวลา พญาอินทร์ในร่างของเศรษฐีปลอมตั๋วมาเนาะ ก็บอกว่า ข้าแด่มหาราชเจ้า ตี้บ้านของข้าพระองค์เนี่ยมีทรัพย์ 80 โกฏิ ขอพระองค์ได้โปรดขนไปเลย เอาไปเป๋นของหลวงหมดเลย พญาเจ้าเมืองก็แปลกใจ๋ แต่พระองค์ก็ทรงฮับไว้ จะสั่งก๋านอย่างใดญาติโยมตังหลาย พญาเจ้าเมืองจะสั่งก๋านอย่างใด เฮาก็มาฟังกั๋นต่อไปเนาะ ญาติโยม เรื่องราวนี้มันจะมีเป๋นต๋อนเป๋นต๋อน ก็คงจะจบในเมื่อเจ๊าวันนี้นะ ก็มาอั้นนี่ โอ้ ขำใจ๋ วันพูกก็เข้ารายก๋านเหียน้อยอี้นะ บ่มีวิธีก๋านใดญาติโยมตี้จะมาขจัดความกึ๊ดตี้เบียดเบียน ความหันแก่ตั๋ว ความทะเลาะเบาะแว้ง ความหันผิดของมนุษย์ หื้อหมดหื้อเสี้ยงไปจากโลกนี้ เต้ากับก๋านประพฤติปฏิบัติธรรม หื้อเข้าเถิงความเหมือนกั๋น นั่นคือเข้าเถิงรัตนตรัย ก๋านปฏิบัติธรรม ก๋านเข้าเถิงธรรมนี่ เป๋นภารกิจตี้จะต้องติดตั๋วเฮาไปข้ามภพข้ามจาติ แต่เนื่องจากทุกครั้งตี้เฮาได้ปิ๊กมาเกิดแถมใหม่ ต่างก็ต้องมาเฮียนฮู้ความจริงของชีวิตกั๋นแถมใหม่ บางทีก็ฮู้ผิดพ่อง ฮู้ถูกพ่อง ฉะนั้นก๋านทะเลาะเบาะแว้ง ก๋านทำลายล้าง ก๋านทำสงคราม ก็จะต้องมีอยู่ หากเมื่อใดตี้ทุกคนหันมาทำใจ๋หื้อหยุดนิ่ง มาทำสงครามกับกิเลส ฮบกับกิเลสตั๋วเอง เข้าเถิงแหล่งแห่งความบริสุทธิ์ เมื่อนั้นความขัดแย้ง ความหันต่างก็จะหมดไป ความฮักความปรารถนาดีต่อกั๋นก็จะบังเกิดขึ้น ท่านผู้ฟังญาติโยม เมื่อเฮาได้โอกาส ได้เกิดมาเป๋นมนุษย์แล้ว เฮาควรจะสั่งสมบุญ สั่งสมความดีในทุกโอกาส เพราะเปิ้นมอบโอกาสหื้อเฮา ตานะปารมี เป๋นเสบียงของก๋านเวียนว่ายต๋ายเกิดในสังสารวัฏ ก๋านจะได้สมบัติมานั้นมีตางเดียว คือต้องเป๋นผู้หื้อมาก่อน ถ้าเฮาบ่หื้อ เฮาก็ยากตี้เฮาจะได้ฮับ ก๋านตี้หื้อคือก๋านบริจาคบ่หวงแหน ต้องหื้อเต้าอั้นเถิงจะได้ บ่หื้อก็บ่ได้ จะหื้อกับสัตว์เดรัจฉานก็ดี จะหื้อกับมนุษย์ก็ดี ผู้มีศีล 5 ศีล 10 ศีล 227 ผู้ตี้ได้ฌาน หรือว่าเป๋นโคตรภูบุคคล ตลอดจ๋นเถิงสูงไปกว่านั้นก็เป๋นอริยะเจ้า เป๋นทักขิเณยบุคคล ศรัทธาญาติโยม อันเนี้ยบุญก็จะเกิดกับเฮา เป๋นอสงไขยอัปปมาณัง คือหื้อผลเกินคาด ความเดิมตี้เล่าหื้อฟังตะกี้ว่า พญาอินทร์อันเป๋นป้อน่ะ ปลอมตั๋วมา เปื้อจะดัดนิสัยผู้เป๋นลูก คืออินลิสะเศรษฐี แป๋งก๋ายเข้ามาเข้าเฝ้าพระราชา แจ้งความจำนงหื้อพระราชาขนทรัพย์มาเป๋นของหลวงหมดเลย ท่านผู้ฟังญาติโยม แต่พญาเจ้าเมืองก็บอกว่า ขอเอาครัวของหมู่เนี้ย หื้อเอาไปบริจาคแก่คนตุ๊กข์คนยาก เมื่อได้พระบรมราชานุญาตแล้ว ต้านก็ออกเดินทางไปตี้บ้านของ อินลิสะเศรษฐี ซึ่งตั๋วแต๊ไปนั่งกิ๋นเหล้าอยู่ตี้พุ่มไม้ ตั๋วป๋อมคือพญาอินทร์เข้าไปบ้านคนฮับใจ๊ ก็วันนี้เป๋นจาใดต้านเศรษฐีมาแปลก เนี่ย บริวารตังหลายปากั๋นมาห้อมล้อม โดยบ่มีใผสังเกตว่าอันนี้คืออดีตเจ้าของทรัพย์ตั๋วแต๊ คือผู้เป๋นป้อของเศรษฐี อันเป๋นเตวดา อันเป๋นพญาอินทร์ได้แถลงตั๋วมา แล้วก็บอกทุกคนในบ้านว่า เฮาเป๋นคนตระหนี่มาเมิน วันนี้เฮาฮู้แล้วว่าก๋านหื้อตานเป๋นของดี ฉะนั้นขอหื้อทุกคนจ้วยกั๋นบริจาคเอาบุญตวยกั๋น บุตรธิดาภรรยา ตลอดจ๋นเถิงข้าทาสบริวารกรรมกร ได้ยินกำของต้านเศรษฐีอย่างอั้น ต่างอนุโมทนาในกุศลเจตนาศรัทธาของต้านเศรษฐี แล้วก็บอกหื้อตี๋ก๋องฮ้องป่าวประกาศว่า ใผใค่ได้ครัวใค่ได้ของก็มาฮับก๋านแจกเน่อ ข้าวป๋าอาหาร มาฮับเอาตี้บ้านของต้านเศรษฐีเหมือนเก่าเดิมอ่อน คนตุ๊กข์คนยากวณิพกพเนจรได้ยินข่าว ต่างก็ปากั๋นเอากระสอบ เอาครัว เอาภาชนะ พ่องก็ติ้ว พ่องก็แบก มายืนชุมนุมกั๋นตี้หน้าบ้านเศรษฐี พญาอินทร์ก็เปิดห้องตี้เก็บครัว โอ้ ศรัทธาญาติโยม คนเอามาบริจาค มีจาวบ้านคนนึ่งบอกว่า ตั๋วเก่าบ่มีล้อ บ่มีงัว ต้านเศรษฐีก็มอบงัวหื้อ มอบล้อหื้อ นะ จากนั้นก็เอาครัวใส่จ๋นเต๋มล้อ เขาก็ขี่ล้อออกไป ออกไปจากเมืองเปื้อจะปิ๊กบ้าน ขณะตี้ก่ำลังขี่ล้อไปก็ผิวปากไปตวย พรรณนาคุณของต้านเศรษฐีว่า โอ้ ต้านเศรษฐียังมาใจ๋ดี ต้านเศรษฐีใจ๋ดี ต้านเศรษฐีใจ๋บุญ อย่า เศรษฐีตั๋วแต๊นั่งกิ๋นเหล้าอยู่ตี้ปื๊นเก๊าไม้ ด้วยความมึนเมา เมื่อได้ยินเสียงคนขี่ล้อมา ผิวปากมาตวย ฮ้องเพลงมาตวย ชื่นชมเศรษฐีว่าบริจาค กึ๊ดได้ว่า เอ๊ะ ไอ้หนุ่มคนนี้ นะ เอาจื้อของเฮามาอ้าง ผดจดออกจากพุ่มไม้ เอิ้นเสียงดังว่า ไอ้หนุ่ม อันนั้นงัวของข้า อันนั้นล้อของข้า เจ้าเอามาจากไหน เอามาได้อย่างใด นะ ล่นตวย ศรัทธาญาติโยม ไอ้หนุ่มคนนั้นก็ลงจากล้อ ก๋ำคอเศรษฐีเขย่าเขย่า มหาโจ๋ร นี่เหรอ บ่ฮู้เรื่องฮู้ราวหยังกาบ่าเดี่ยวเนี่ย ต้านเศรษฐีหื้อตานแก่คนตึงเมือง เจ้าไปอยู่ไหนมาบ่ฮู้ บ่าเดี่ยวนี้มากล่าวตู่จะมาลู่เอางัวเอาล้อข้าโลนี่ เนี่ย ด้วยความบ่ปอใจ๋ ก็เลยเอากำปั้นใส่ไปตี้ก๋างต้านเศรษฐี ก๋างเบ้ว เหมือนกับสายฟ้าฟาด ก๋ำลูกกุยใส่ไปแก่นต๋า ป่ำไปแหม นั่น เสร็จเรียบร้อย ขึ้นล้อ เดินทางต่อไป เศรษฐีตั๋วแต๊ก็สั่นงึนงง ตกลงไป ปัดฝุ่นยืนขึ้นมา ล่นไปตวย หมายจะยึดล้อไว้ ไอ้หนุ่มคนนี้ก็ลงจากล้อ เอามือบุบตี๋เศรษฐีอย่างรุนแรง ก๋ำคอเหวี่ยงไปเหวี่ยงมา นะ แล้วก็ขึ้นขี่ล้อต่อไป นะ ท่านผู้ฟัง เศรษฐีโดนไปอย่างอี้ โอ้ หายเมา ส่างเมา เป๋นไปได้อย่างใด แต่ละคนน่ะ ต้านเศรษฐีเดินก๋ายสวนทางกั๋น ก็ต่างก็ติ้วเอาทรัพย์ พ่องก็แบกกระสอบ พ่องก็เอาจูงลูกจูงหลานเตียวกั๋นเป๋นเส้น เขาลุกไหนมา ลุกบ้านเฮาปู๊นมาหมด แต่ละคนมีสมบัติติดมือหมด เศรษฐีคนนี้ก็เอิ้นตวย เอาของข้ามา เอาของข้ามา แต่ก็บ่มีใผสนใจ๋นะ เศรษฐีหันว่า โอ้ มีแต่พระราชาเต้าอั้นจะเป๋นตี้เปิ้ง ข้าจะไปร้องทุกข์กับพระราชา ก็เลยเข้าไปเข้าเฝ้าพระราชา กราบทูลความจริง พระราชาก็สั่งฮ้อง ก็ต้านเป๋นคนบอกเอง บ่ใจ้กา บ่าเดี่ยวนี้มีบ้านปู๊นน่ะ ก็เลย พระราชาก็เลยฮ้องเศรษฐีจำแลงมา เนี่ย เศรษฐีพญาอินทร์นั่นนะ เมื่อทรงพิจารณาผ่อก็ ผ่อรูปร่างลักษณะก็บ่มีความแตกต่างกั๋นนะ เหมือนกั๋นเปี๊ยบเลย ถอดแบบ ก็เลยสั่งหื้อลูกภรรยามาจี๊ คนไหนตั๋วป๋อม คนไหนตั๋วแต๊ ฝ่ายลูกภรรยา รวมไปจ๋นเถิงข้าทาสบริวาร ต่างก็จี๊ว่าตั๋วป๋อมน่ะเป๋นตั๋วแต๊ นั่น จี๊ว่าพญาอินทร์เนี่ยเป๋นตั๋วแต๊ ส่วนตั๋วแต๊คือเศรษฐี อินลิสะเศรษฐีตั๋วแต๊เนี่ย ก๋ายเป๋นตั๋วป๋อมไปโดยปริยาย เศรษฐีก็ยังบ่อับจ๋น กึ๊ดได้ว่า อันเดี่ยวนี้หัวของเฮาเนี่ย มันมีตุ่มอยู่ บ่าเดี่ยวนี้เส้นผมมันปิดบัง มีแต่ช่างตัดผมเต้าอั้นตี้ฮู้ ก็เลยบอกหื้อช่างตัดผมมาจี๊ตั๋ว พระราชาก็ถามช่างตัดผมว่า จ๋ำเศรษฐีได้ก่อ ช่างตัดผมก็กราบทูลว่า ตรวจผ่อศีรษะแล้วคงจะจ๋ำได้พระเจ้าข้า นะ พญาอินทร์ได้ฟังอย่างอั้น พญาอินทร์ก็เลยเนรมิตหัวเปิ้น มีตุ่มขึ้นมา ช่างกระบกก็ขออนุญาตเอามือลูบหัวตรวจผ่อหัวของคนตึงสอง มีตุ่มเหมือนกั๋นเหีย นั่น ก็เลยกราบทูลพระราชาว่า มหาราชเจ้า คนตึงสองหลังก่อง ต๋าเหล่ มีตุ่มตี้หัว ข้าพระองค์บ่อาจจะจี๊ตั๋วว่าคนไหนตั๋วแต๊ คนไหนตั๋วป๋อมพระเจ้าข้า นี่นะ เศรษฐีฟังแล้วก็ตั๋วสั่น บ่อาจจะตั้งสติไว้ได้ เพราะความโลภ เพราะกั๋วเสียทรัพย์ ก็เลยเป๋นลมล้มฟุบต่อหน้าพระที่นั่ง ขณะนั้นพญาอินทร์ก็กล่าวกับพระราชาว่า ดูก่อนมหาราช ตั๋วเฮานี่บ่ใจ้อินลิสะเศรษฐี เฮาเป๋นพญาอินทร์ เป๋นต๊าวสักกะเทวราช จากนั้นพระองค์ก็ประทับยืนในอากาศ โดยท่าทางสง่างาม หมู่ลูกๆ ก็จ้วยกั๋นเอาน้ำมาลูบหน้าลูบต๋าเศรษฐีหื้อฟื้นขึ้นมา เมื่อลุกขึ้นมาก็ไหว้พญาอินทร์ พญาอินทร์ก็เตือนเศรษฐีว่า เออ ดูก่อน อินลิสะ ทรัพย์ตังหลายเนี่ยมันเป๋นของตระกูล เป๋นของเฮา บ่ใจ้ของต้าน เพราะตั๋วเฮาเป๋นบิดาของต้าน ต้านเป๋นบุตรของเฮา เฮาทำบุญไว้นัก เฮาถึงได้เป๋นพญาอินทร์ ส่วนตั๋วเธอได้ตัดวงศ์ตระกูลของเฮาขาดสิ้น แตนตี้จะมีจิตใจ๋เมตต๋า กลับก๋ายเป๋นคนตระหนี่ สั่งเผาโรงทาน ไล่คนตุ๊กข์คนยาก เอาแต่ดื่มเหล้า ทำหื้อทรัพย์นั้นจะต้องอันตรธานหายไป บ่าเดี่ยวนี้จะทำโต้ษ จะบุบหัวเธอ โดยค้อนติ๊บพญาอินทร์ เศรษฐี โอ้ ฟังอย่างอั้นก็กั๋วละ กั๋ว กะนี้ก็บอกว่า ตั้งแต่บัดนี้ข้าพเจ้าจักหื้อตาน จะไปเยียะหยังหื้อเนี่ย พญาอินทร์ก็ฮับกำ แล้วก็นำเศรษฐีหื้อดำรงอยู่ในศีล พญาอินทร์ก็เสด็จกลับเทวโลกต๋ามเดิม ตั้งแต่นั้นมาต้านเศรษฐีก็เริ่มต้นชีวิตใหม่ โดยก๋านหื้อตานฮักษาศีลภาวนา ญาติโยมตังหลายจะหันก็ว่า แม้เป๋นเศรษฐีแล้วยังต้องหื้อตาน บ่ใจ้เกิดมาจะเสวยทรัพย์อย่างเดียว ส่วนต้านตี้ยังลำบากยากจ๋นก็ต้องเริ่มต้นโดยก๋านตานได้แล้ว จะรีรอหื้อมี จะรีรอหื้อรวย แล้วก้อยทำนี่มันบ่ได้ บ่มี ต้องทำเต้าตี้เฮาปอจะทำได้ ทำไปเรื่อยๆ งานตางโลกเฮาก็ทุ่มเททำกั๋นไป งานตางบุญตางกุศลก็ทำควบคู่กั๋นไป นะ ญาติโยม มีผู้กล่าวว่า ตานเปรียบเหมือนนาวา ถ้าเฮาหมั่นหื้อตานเป๋นประจ๋ำ เหมือนกับก๋านเตรียมนาวา เตรียมเฮือลำใหญ่ สะเปานะ สะเปาคำลำใหญ่กว้าง ตี้จะนำปาเฮาข้ามป๊นจากตุ๊กข์ในสังสารวัฏ เพราะจีวิตในท่ามกลางทะเลตุ๊กข์มหาสมุทร บ่มีก๋านทำมาหากิ๋นอย่างอื่นนะ ต้องอาศัยเสบียงตี้เก็บไว้ ฉะนั้นหมู่เฮาตังหลายเกิดมาได้จาติมนุษย์ เฮาก็จะต้องสั่งสมความดี ทำเสบียงไว้หื้อนัก นอกจากจะจ้วยตั๋วเองได้แล้ว ก็ยังจะประคับประคองจ้วยเหลือสรรพสัตว์ตังหลาย หื้อเข้าสู่ฝั่งพระนิพพาน ฉะนั้น ญาติโยม เมื่อมีโอกาสแล้ว มาสร้างมหาตานบารมี ประพฤติปฏิบัติธรรมกั๋นหื้อเต๋มตี้ นะ ถึงแม้จะมีเหตุก๋ารณ์อะหยังเกิดขึ้นก็ต๋าม นะ เฮาตังหลายหื้อมีจิตใจ๋มั่นคง บำเพ็งบุญกุศล บุญกุศลนั้นจะเป๋นผลติดตั๋วเฮาไป ในภพนี้ภพหน้าอย่างแน่นอน ศรัทธาญาติโยมเนาะ เอ้า ขออนุโมทนากับป้อเจริญ ป้อเจริญแม่พิมพ์เนาะ ธิดา ธิขานปันกะ บ้านดอนชัยป่าแดด ฝากตุ๊ลุงยองมาได้ฮับแล้ว วันนี้น่าจะปะอยู่ วัดใหม่หนองหอย ป้อเจริญแม่พิมพ์ นะ ธิขานปัน ร่วมบุญมาอนุโมทนา ป้อมาแม่นวลหินเขียวตวยเนาะ ฝากลูกหลานมาได้ฮับเรียบร้อย นางบัวแก้ว ชัยอินทร์คำ ปะตังเจริญ ก้าน้ำก้าไฟ 50 บาท นางสาวปราณิสา ชัยอินทร์คำ ปะตังเจริญ 40 บาท นางเกสร ตาเปง ฝากดำหัวครูบาอาจ๋ารย์ 500 บาท นางสุชาดา นางสาวกรณิกา จารุพร บ้านไซมูล แม่ก๊า 100 บาท แม่ล่า ศรีมาลา บ้านไซมูลเนาะ ร่วมบุญก้าน้ำก้าไฟมา แม่ล่าแถม 500 บาท อาจ๋ารย์ทรงชัย แม่ยอดเรือนราชวงศ์ บ้านไซมูล แม่ก๊า ทำบุญก้าน้ำก้าไฟมา 200 บาท แม่จันทร์สม สุวรรณวงศ์ บ้านตุ้งโป่ง 100 บาท ขออภัย ป้อสะอิง แม่สาคร พลกลาง บ้านหลายแก้ว 100 บาท อาจ๋ารย์มณี โชตินันท์ บ้านหลายแก้ว 100 บาท อนุโมทนาสาธุ แล้วก็แม่จันทร์เดือนใส พร้อมกับแม่เดือนเพ็ญ ทิมวัง ได้ร่วมทำบุญเป๋นก้าอินเทอร์เน็ตมาแถมคนละ 500 บาท อินเทอร์เน็ตประจ๋ำเดือน จ่ายไปแล้วตะวานี้ญาติโยม อินเทอร์เน็ตนี่สี่ตี้ก่อนนะ โฮงงัว แล้วก็ตี้อันห้วยตองสัก หอฉัน แล้วก็ในกุฏิ ส่วนหอฉันกับในกุฏินี่ก็ แต่ละเดือนนั้นก็จะรวบรวมมอบหื้อป้อหนาน ลุงหนานเป๋นคนจ่าย ส่วนห้วยตองสักกับโฮงงัวนี่อาตมาก็ต้องรับผิดชอบไป ญาติโยมเขาฟังคลื่นไหนก็ฮอมตี้หั้นเน่อ ญาติโยมอยู่ในฮั้วในเวียง มีโอกาสได้ไปวัดฝายหินปะต้านพระครูสมุห์วิศวัตรกา ปะต้านสมัครกา ปี้หนานคำมูลก็ฮอมตี้เปิ้นหั้นน่ะ ฟังคลื่นไหนก็ฮอมคลื่นนั้น โยมอยู่เมืองฝางก็ฮอมเมืองฝาง อยู่เมืองน่านก็ฮอมเมืองน่าน อยู่แม่แจ่มก็ฮอมแม่แจ่ม วัดจั๋นก็ฮอมวัดจั๋นเน่อ เมืองลี้ก็ฮอมเมืองลี้ไป เฮาจ้วยกั๋นเนาะ ญาติโยม เฮาจะได้ยินได้ฟังกั๋นอย่างต่อเนื่องนะ อนุโมทนา ต่อไปนี้ก็จะมาวางสายฟังศรัทธาญาติโยมผ่อก่อน แหม 10 นาทีสุดท้าย ฮับปอนเหียก่อนเนาะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง เอางานตี้วัดพุทธนิมิตรนี้ยกเลิกเน่อ 26 เมษา งานประเพณียกเลิกทั้งหมดเลย แล้วก็วัดพระธาตุดอยน้อยก็ยกเลิกหมดเลยเน่อ ตึงงาน ตึงกิจ ตึงอะหยัง ตึงพระสงฆ์ ตึงศาสนพิธีอะหยัง ยกเลิกหมดเลยนะ ยกเลิกไปก่อน วันตี้ 26 นี้ ของวัดพระธาตุดอยน้อยก็ยกเลิก ของวัดพุทธนิมิตรก็ยกเลิกเน่อ ส่วนของเฮา 30 นี่ก็บ่าเดี่ยวนี้ เปอร์เซ็นต์ยกเลิกนี่มี 80 เปอร์เซ็นต์เนาะ วันตี้ 20 ก็ค่อยมาฟัง บ่าเดี่ยวนี้ก็ฟังไป แต่ว่าคงจะยกเลิกอะนะ วันตี้ 30 ตี้สระเก๊าดำหัวตี้สบเติ๋น อันนี้ก็ติดต๋ามไปเรื่อยๆ ญาติโยมจะฟังรายละเอียดจะใดก็หลังวันตี้ 20 เฮาก็ค่อยมาอู้กั๋นเนาะ ส่วนตี้แจ้งจื้อฮอมนั้นก็เอาไว้หั้นก่อน เป๋นหยัง บ่มีปัญหาเนาะ จังหวะดีเฮาก็ทำกั๋นแถมใหม่ ปู๊น ไปทำกั๋นตัดตี้วันไปตานเตียนก็ได้ ถ้าเหตุก๋ารณ์คลี่คลายนะ ต๋อนไปตานเตียนเปิ้นก็ก้อยทำก็ได้ ดำหัวได้มาได้ก็ได้ บ่ใจ้ว่าเฉพาะช่วงปี๋ใหม่ เฮาก็ไปทำกั๋นปู๊น ออกวรรษาก็ได้ เข้าวรรษาก็ได้ แล้วแต่โอกาสแถมกำนึ่งเนาะ เผลอๆ ดีบ่ดีก็ปู๊นอะ ไปปะดอยนางแก้วปู๊นก็บ่ฮู้เนาะ ผ่อเหตุก๋ารณ์ก่อนเน่อ ญาติโยมเน่อ 0998366322 0998366322 เฮาก็ประเมินกั๋นวันต่อวันน่ะ เหตุก๋ารณ์มันเปลี่ยนแปลงไปวันต่อวัน บ่าเดี่ยวนี้เจียงใหม่ก็ขึ้นแท่น ขึ้นแท่นละ วัน 100 ป๋าย 100 ป๋ายนี่ แล้วก็สีแดงเติ้นเวิ้นละ เดี๋ยวนี้ ไปตี้ไหนได้กักตั๋วหมด อยู่ตี้ไหน เจียงใหม่ ทั้งๆ ตี้เฮาอยู่ดอยหล่อเป้ เฮาก็เลยเป๋นเจียงใหม่ไปเหีย ก็แม่นนะ ถูก ก็ถูกเหมือนกั๋น เจริญปอน ไหว้สาเจ้าท่านพระครู เศรษฐีโตจริง หน้าปูดหน้าเป๋าไว้ปู๊น เอาลงมาสั่งสอนจ๋นเจ็บจ๋นแสบขนาดอะ เกิดมาร่างก๋ายหยังก็พิก๋านอย่างอั้น ใจ๋ก็ยังบ่งามเลยนะ นี่ก็เด้อ เปิ้นเตอเจ็บติ๊กๆ กิ๋นตาน เลยโดนพญาอินทร์ พญาอินทร์ผู้เป๋นป้อก็เลยลงมาดัดนิสัยลูก ขนไปตานเหียหมด เจริญปอน ไหว้สาท่านพระครูครับ อ้าว ว่าไปเลย ครับ นี่ปานนั้น มันแห่งนาน้อยนะครับ นี่ติดต๋ามท่านพระครูอยู่ประจ๋ำครับ ตั้งแต่ต้นนะ รู้สึกว่าได้ของโหดีครับ ฟังตลอดเนาะ ครับ อนุโมทนา ครับ ครับ เจริญปอน นมัสการครับ ท่านพระครู อ้าว พระอาจารย์นิพนธ์ มันไม่ใช่ 80 เปอร์เซ็นต์เจ้า 95 เปอร์เซ็นต์เจ้า ท่านพระครู 99.99 เอง ครับผม ดูเหตุการณ์แล้ว เราก็ไม่ฝืนกระแสโลกนะ ครับผม เมื่อมันธรรมดา อนิจจัง ครับ เดี๋ยวมันก็คลี่คลายครับ แต่เลยวันตี้ 20 ไปแล้วก็น่าจะ ผมก็ว่าน่าจะลดลงอะครับ ก็ลดลงเนาะ ลดลงพ่อง ครับ ขอนะครับ ภาวนาขอหื้อมันหายไวๆ ครับ ก็ดูกั๋นอีกที ครับผม นมัสการครับผม สาธุ เมื่อโรคเป๋นอย่างนี้ เราก็บ่ควรดันทุรัง ดันทุรังไปทำไม 0998366322 อ้าว มีเข้ามาจะอู้จะจ๋าก็ขอเจริญปอน กำเดียวตาง 104 ก็ฟังหลวงป้อพระครูวิสิทธิ์ ศิลาภรณ์ วัดวังสิงห์คำ ส่วนตี้เครือข่ายคลื่นสีขาว วันนี้วันจันทร์ ก็ฟังท่านพระครูวัดทรายมูลเนาะ ทรายมูลแม่ก๊า ท่านพระครูสังวรศิลาภิรักษ์ เป๋นประจ๋ำทุกวันจันทร์ ท่านพระครูเปิ้นก็จะได้เตสน์นามเตสน์ธรรมหื้อญาติโยมตังหลายได้ฟัง เจริญปอน กราบไหว้สาครับ ครับพระครู จากตางใดนี่ จากเมืองปานครับ อ๋อ เมืองปาน บ้านหยังหา บ้านทุ่งจี้ครับ ฮะ ทุ่งจี้ บ้านทุ่งจี้ครับ โอ้ ได้ยินชัดทีก่อ ครับ ฟังคลื่นหยังนี่ ฟังคลื่นหยัง 98 นี่นะ ฮะ 98 นี่ โอ้ คลื่นตางลำปางปู๊นน่ะ คลื่นของเชียงใหม่ครับ เชียงใหม่ก่ะ ครับ 98.75 เขาว่า 104 ฝายหิน ผ่อหน้าปัด ผ่อหน้าปัด แหมกำมะ ผ่อหน้าปัดคือกำมะ ตรงเลขหยัง ครับ ครับ หน้าปัดวิทยุอะ ครับ ครับ หน้าปัดวิทยุ ครับ ได้เลขหยัง 98 นะครับ อ๋อ 98.75 เออ ชัดเจนก่อฮะ ชัดเจนดีครับ โอ้ ดี ยินดีเน่อ ครับ ยินดี ยินดี ผมไปทำปัญหาสักอย่างได้ก่อ บ่ตันนะ เวลาบ่มีแล้ว เวลาค้างแหม 2 นาทีจะหมดละ ครับ ครับ เอาไว้วันใหม่เน่อ ครับ วันใหม่ วันใหม่ วันใหม่โทรมา ก้อยบอกหื้อเน่อ ครับ ครับ สาธุ มันบางทีคำถามมันมาเวลาจ้วนจ้ำ เฮาจะไปตอบเอาปัจจุบันเน่อก็บ่ได้ มันต้องเท้าความหื้อเข้าใจ๋เนาะ เอ้า 0998366322 แถม 2-3 นาที เวียงป่าเป้ายังดักแซ็บหาวันนี้ เมืองฝาง แม่อาย ไชยปราการ บ่ตันเปิ้นกา เมืองลี้ 0998366322 บ่มีเนาะ บ่มีก็จะลาแล้วเนาะ ลาศรัทธาไปก่อนเนาะ อายุ วัณโณ สุขัง พลัง ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM